నీకు దమ్ముంటే రా, దమ్ముంటే రా. మారు మనసు పొంది పాప క్షమాపణ నిమిత్తం బాప్తిస్మం పొంది యేసయ్య కోసం నిలబడాలి, యేసయ్య రాజ్యానికి చేరాలనే దమ్ముంటే రా. తప్పుడు జీవిత విధానం మార్చుకోవడానికి తెగింపుంటే రా. కులము మతం ఎవరిని లెక్క చేయకుండా మీరందరిని లెక్క చేయనని దమ్ముంటే రా. మారు మనసు పొంది బాప్తిస్మం పొంది దేవునికి చెందిన వాడివిగా, దేవునికి చెందిన దానివిగా. 3 రోజులు, బుధవారం రోజు అవకాశం ఉంటే ఒక రోజు ఉపవాసం ఉండు. ఉండలేకపోతే ఏం పర్లా, తిను. ఉండగలిగితే ఉండు, లేకపోతే తిను. కానీ పాపాలు ఒప్పుకొని ప్రార్థన చేయి, మారు మనసు పొందు. ఇంకా దాని జోలికి పోనయ్యని తీర్మానం చేసుకో. రా, ఉంటే ఓ జత బట్టలు తెచ్చుకో, లేకపోతే ఆంతురా. ఎందుకంటే నేను స్పేర్ బట్టలు లేకుండా కట్టు బట్టలతో పొందా.